먼저 하나님께 감사를 드립니다. まずは神様に感謝します。 오늘 또 우리는 제일 첫 번째 성경의 기록과 목적입니다. そして最初に焦点を当てるのは聖書の目的と内容についてです。 이번부터 우리가 자세히 한번 살펴보기를 원합니다. ここからもう少し深めていきたいと思います。 이 사실을 모르면은 신앙생활 하면서도 딴 얘기를 해요. それが分からなければ信仰の歩みがあっても私たちは失敗します。 성경이 왜 과학하고 안 맞느냐 이런 얘기합니다. 例えば聖書は科学とつながないからです。 그렇게 얘기하는 사람들은 성경의 기록 목적을 몰랐기 때문에 그렇게 얘기하는 겁니다. そのように話しているのはまだ聖書の目的を知らないからです。 성경은 과학책이 아니에요. 聖書は科学書ではありません。 성경은 과학 말하려고 한 책이 아닙니다. 聖書は科学を証しする本ではありません。 성경의 기록 목적이 뭔가? 聖書の目的と内容は何ですか？ 그게 오늘 읽은 본문 요한복음 20장 31절입니다. 今日私たちが読んだ箇所にあります。ヨハネ20章31節。 뭐라고 말씀했느냐면 오직 이것을 기록함은 너희로 예수께서 하나님의 아들 그리스도이심을 믿게 하려 함이라. しかしこれらはイエスが神の御子であるキリストであると信じ、あなたが彼の名において命を持つことができると信じるように書かれまし 요 た。 구절이 성경 기록의 목적입니다. この一節は聖書の目的を明らかにしています。 또 그 이름을 너희로 믿고 그 이름을 힘입어 생명을 얻게 하려 함이라. そして信じることであなたは彼の名のもとに命を持っているのです。 그러니까 성경의 기록 목적대로 성경을 안 보면은 전부 틀린 얘기를 하게 되는 거예요. 聖書を読むときに正しい内容が分からなければ間違って読んでしまいます。 그래서 성경 기록 목적이 뭔가 하면은 それでは聖書の内容と目的は何でしょうか？ 예수께서 누구시냐라는 것을 말씀하는데 하나님의 아들이라. イエスが神の御子であるということについて書かれています。 두 번째는 예수께서 그리스도라는 거죠. 2つ目はイエスはキリストです。 그러면은 그리스도의 일은 누가 할 수 있느냐? それでは誰がキリストの働きをすることができる 하나님의 のでしょうか？ 아들이 그리스도 일을 할 수 있는. 神の一人子だけがそれを成し遂げることができました。 예수께서 하나님의 아들인데 그리스도 일을 하기 위해서 이 땅에 오셨다는 겁니다. イエスは神の子であり、キリストの働きをするために彼はこの世 왜 界 오셨느냐? なぜ彼はこの世界に来たのでしょうか？ 생명 때문에 오신 거예요. 命を与えるためです。 생명을 얻게 하려 함이라. 私たちに命を与えるために来られました。 구원입니다. 救いです。 오늘 또 우리는 이 사실을 놔두고 교회에서 예수께서 하나님의 아들 그리스도임을 증거하는 것보다가 다른 거 열심히 해서 그런 거예요. ここに今日の教会の問題があり、教会は神の御子イエス・キリストに告白するべきですが、教会はこれを強調しておらず、福音は消えてい 윤리 ます。 도덕이 필요 없다는 말이 아니고요. 倫理や道徳が必要ないと言っているのではありません。 윤리 도덕 가지고 해결 안 되는 문제가 있는 거예요. 倫理や道徳をもって解決できない問題があります。 과학이 필요 없다는 얘기가 아니고요. 科学が必要ないと言っているのではありません。 과학 가지고 해결 안 되는 문제가 있는 거예요. 科学が解決できない問題があるのです。 철학이 필요 없다는 말이 아니고요. 哲学は必要ないと言っているのではありません。 철학 가지고 해결 안 되는 문제가 し 있는 かし 거예요. 哲学では解決できない問題があります。 그래서 하나님의 아들 그리스도를 보낸 겁니다. そのために神様は一人子のイエス・キリストを送られました。 그런데 이 사실을 놔두고 과학 가지고 안 맞다는 거예요. しかし聖書は科学的にそぐわない部分があります。 과학 배우려고 그러면은 과학 하는 데 가면 돼요. 科学について学びたいなら科学について学んで 근데 くだ 그 さい。 과학을 배웠는데 해결 안 되는 문제가 있다니까. 科学を勉強しても解決できない問題があります。 학교에서 도덕 가르치고 윤리 가르치고 반듯한 생활을 가르쳤는데도 해결 안 되는 문제가 있다니까요. 私たちは学校で倫理、道徳、人生についての知識を学びましたが、解決できない問題があります。 그래서 그리스도를 보낸 거예요. それが神がキリストを使わした 근데 理由です。 교회에서 이 사실을 말을 안 하고 이 사실을 희미하게 얘기하고 다른 것을 강조 많이 해요. 教会はこれについて話していませんし、福音以外に焦点を合わせています。 그러니까 성도들에게 있는 문제가 해결이 안 되는 겁니다. 信徒たちが問題を解決できない理由です。 그래서 오늘 우리는 성경을 가지고 예수님이 누군가 기록 목적대로 예수님을 알아야 되는 겁니다. 聖書の内容と目的を通してイエス・キリストが誰であるかを知る必要があります。 우리는 과학 얘기를 할 수는 있어요. 科学について話すことはできます。 과학가 안 돼서 예수 그리스도를 보냈다 이 얘기를 해줘야 돼요. しかし科学では問題を解決できないことを知っておく必要があります。 우린 윤리 얘기는 할 수가 있어요. 倫理について話すことはできま 그럼 す。 윤리 가지고 안 돼서 예수 그리스도가 오셨다.
이렇게 말씀을 해줘야 돼요. 倫理と道徳では解決することができないのでキリストが来られたのです。 근데 그걸 놔두고 프로그램을 더 많이 해버리고 それはさておき多くのプログラムを進めています。 복음 대신은 그리스도로 답 안 주고 윤리 도덕을 얘기를 많이 하고 なぜキリストで答えを出すことができないのでしょうか。倫理道徳について話しま 어떤 すか。 면에서는 예수 그리스도보다가는 철학을 더 많이 하는 거예요. イエス・キリスト以上に哲学を強調したりします。 빨리 아셔야 됩니다. 理解しなければいけません。 성경은 분명히 철학 얘기가 있습니다. 聖書は哲学について明確に語っていま 욥 す。 시편 잠언 아가서 보면은요 철학 얘기가 굉장히 나옵니다. 支援、信玄、愛歌には哲学の話がたくさん出てきます。 그러나 철학 얘기가 아니에요. しかし聖書の主な焦点ではありません。 철학 가지고 안 돼서 그리스도를 보낸다 그 말씀하는 거예요. 哲学では問題を解決できないので神はキリストを送られ 오늘 ました。 우리는 빨리 아셔야 되는 게 있습니다. 本当に理解する必要があります。 성경의 기록 목적입니다. それが聖書の目的です。 요한복음 20장 31절 ヨハネ20章31節言われたように 기록 목적대로 보셔야 돼요. 聖書の目的に沿った見解で聖書を見なければなり 예수님이 ません。 누군가? イエスは誰でしょう。 하나님의 아들. 神の一人子です。 하나님의 아들이 오셔서 뭘 했느냐? 神の子は何をするために来られたのですか。キリスト。 왜 그리스도로 오셨느냐? なぜキリストとして来られたのですか。 생명. 命をもたらすためです。 그래서 교회는 생명 운동하는 것이에요. そして教会は命の働きが行われるところです。 그러면서 그리스도로 구원받게 해주는 겁니다. そうしながらキリストの救いを受けるのです。 그러면 성경의 내용이 뭔가? 聖書の内容とは何でしょうか。 오늘 우리는 많은 얘기보다가는 하나하나 정확하게 짚어가도록 하겠습니다. 多くのことを話すのではなく、最も重要な内容を一つずつ見ていきます。 성경의 내용은 예수가 그리스도라는 거예요. 聖書の内容はイエスがキリストであるということです。 이게 성경의 내용입니다. これが聖書の主な内容です。 그래서 가장 대표적인 성경 구절이 요한복음 5장 39절이에요. それについて語っている代表的な説はヨハネ5章39節にあります。 예수님이 하신 말씀입니다. イエスは言われた。 너희가 성경에서 영생을 얻는 줄 생각하고 성경을 상고하거니와 이 성경이 내게 대해서 기록했다. あなた方は聖書の中に永遠の命があると思うので聖書を調べています。その聖書が私について証言しているのです。 성경을 보는 관점입니다. これは聖書を読む時の正しい視点です。 이 관점이 누구의 관점이냐? これは誰の視点でしょうか。 예수님의 관점이에요. イエスの観点からです。 예수님이 성경을 어떻게 봤느냐? イエスは聖書をどのように見 내게 ました 대해서 か。 기록했다. 聖書は私について話している。 성경은 철학에 대해서 기록한 게 아니고요. 聖書は哲学に焦点は出ていません。 많은 족보가 나옵니다. 多くの系図について語っています。 읽기 싫은 그러한 부분이죠. 読むのが嫌になる部分でしょう。 성경은 족보 얘기하려는 게 아니에요. 聖書は系図に焦点を当てていません。 예수님이 성경을 보시고 하시는 말씀이 내게 대해서 기록했다. イエスは聖書を見て私について証言していると言われました。 그러면 우리는 성경을 보면서 누구를 발견해야 되느냐? 聖書を読みながら誰を発見しなければならないでしょうか。 예수 그를 발견해야 돼요. 私たちはイエス・キリストを発見しなければなり 성경을 ません。 보면서 예수님이 누군지를 발견해야 됩니다. 聖書を見るときイエスが誰であるかを発見しなければなりませ 그래서 ん。 성경은 신약과 구약이 있지요. 聖書には旧約聖書と新約聖書があり 제일 ます。 먼저 우리 알아야 될 거 있습니다. 最初に知るべきことがあります。 성경은 십자가 사건으로 聖書は十字架の出来事を中心に 구약과 신약으로 나눕니다. 旧約聖書と新約聖書で2つの部分に分かれています。 십자가 사건은 예수님의 사건이죠. 十字架の出来事はイエス・キリストの事件です。 십자가 사건 이전을 구약 사건이라 그렇게 말합니다. 十字架以前の出来事を旧約と言います。 십자가 사건 이후로 신약이라고 그렇게 말합니다. そして十字架の出来事の後、それを新約聖書と呼びま 그러니까 す。 예수님 중심으로 해서 예수님의 십자가 부활 중심으로 해가지고 그 이전을 구약 시대, 十字架上のキリストの死と復活の事件の前は旧約時代でし 그 た。 이후를 신약 시대라고 その 말합니다. 後を新約時代と言います。 구약은 뭐라고 얘기하느냐? 旧約聖書が予言していたのは 메시아를 보내겠다는 겁니다. メシアが来られる。 예수 그리스도, イエス・キリスト。 그분이 메시아. 彼は救い主です。 메시아는 히브리어, メシアはヘブライ語です。 그리스도는 헬라어. キリストはギリシャ語です。 내용은 똑같이 기름 부음 받았다는 것입니다. 内容は同じです。油注がれたもの。 메시아는 하나님이 기름 부으셔서 왕 선지자 제사장직을 수행하게 하신 것입니다. 神は預言者、祭司、王の働きをするようにメシアに油を注ぎました。 그래서 구약은 메시아 보내겠다는
메시지입니다. 旧約聖書で神が救い主を送るというメッセージ。 신약은 그 예언대로 그 메시아 그리스도가 오셨다는 것을 기록한 것입니다. 旧約聖書の予言通り、救い主キリストが来られました。 그래서 창세기부터 요한계시록까지는 전부 다가 이 그리스도를 믿음으로 구원받다는 거예요. 創世記から黙示録まではキリストを信じることによって救いを受けるという事実を明らかにするために書かれました。 그게 바로 성경에서 말하는 예수 그리스도이십니다. そしてそれは聖書が言うイエス・キリストです。 오늘 또 보면은 우리는 성경 한 구절 한 구절 보면은 아브라함도 오실 예수 그리스도를 보고 믿고 구원받은 거예요. 私たちが聖書を一つずつ見ると、アブラハムは来られるイエスを仰ぎ見て救いを受けたことがわかります。 모세도 오실 예수 그리스도를 보고 믿고 구원받은 거예요. モーセでさえも来るであろうイエスを信じ仰ぎ見ることによって救いを受けまし 신약의 た。 사람들은 어떻느냐? それでは新約聖書の人々はどうでしょうか。 예언된 대로 오신 예수 그리스도를 보고 만지고 눈으로 체험하고 믿고 구원받은 거예요. 聖書に予言されているようにイエスは来られたので、彼らは直接見て触れて経験し、そして救いを受けました。 말세 시대에 사는 우리는 그럼 어떡하냐? 終わりの時代に生きている私たちについてはどうでしょう 또 か。 확실하게 もっと確信を持たなければなりません。 예언된 대로 予言された通りに 2000년 전에 동정녀 탄생하시고 2000年前乙女マリアによって生まれました。 성경에 예언된 대로 죽으시고 3일 만에 부활하시고 聖書で予言されたように彼は十字架につけられ3日後に復活しま 성령을 した。 보내신 예수 그리스도 そしてイエス・キリストは聖霊を送られました。 우리는 믿고 우린 구원받고 살아가는 것입니다. 私たちが信じて救いを受けて生きていくので 그래서 す。 오늘 또 우리는 성경의 내용은 예수 그리스도이시다. 今日私たちは聖書の内容がイエス・キリストであることを理解する必要があり 그러면 ます。 어떻게 해야 되느냐? 今何をすべきでしょうか。 성경에 기록된 대로 믿어야 돼요. 聖書が書かれた目的に従って聖書を信じなければなりません。 오직 예수 그리스도만 ただ、イエス・キリストを通してのみです。 구원을 받는구나. イエス・キリストを通してのみ救いを受けます。 바로 이것을 우리에게 말씀합니다. これが聖書が話していることです。 요한복음 14장 6절입니다. ヨハネ14章6節 내가 곧 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. 私が道であり真実であり命なのです。私を通してなければ誰も父のもとに来ることはできません。 예수 그리스도 외에는 아버지께로 올 길이 없어요. イエスを通してなければ神に会える他の方法はありません。 석가 훌륭한 말씀은 했습니다. ブッダは多くの良い言葉を話しました。 그러나 그리스도 하나님 만나는 길은 아니에요. しかし彼は神に会うことができるキリストではありません。 공자 훌륭한 말씀을 했습니다. 講師は多くの重要なことを教えました。 모르는 건 모른다 끄고 아는 건 안다 하고 훌륭합니다. 彼はこれを知っている、それについては知らない、とても正直でした。 그러나 그리스도로서 하나님 만나는 길은 아니에요. しかし彼はキリストのように神に会う方法ではありません。 소크라테스 악법도 법이다 하고 정직하게 지켰습니다. ソクラテスは法律を守り、とても善意がありました。 그러나 생명을 주는 길은 되지를 못하는 거예요. しかし彼自身が救いを受ける方法ではありませんでした。 사도행전 4장 12절입니다. 使徒の働き4章12節 다른 이로서는 구원을 얻을 수 없나니 천하 인간에 구원 얻을 만한 다른 이름을 우리에게 준 일이 없다. この方以外には誰によっても救われません。天の下に人がその名を呼んで救われるものは他に与えられていないからです。 우리는 성경대로 믿어야 됩니다. 聖書に書かれている通りに信じなければなりませ 그래서 ん。 오직 예수 그리스도로만 구원받는다. イエス・キリストを通してのみ私たちは救われ 두 ることができます。 번째입니다. 2つ目です。 오직 믿음으로만 구원받는다. 信仰によってのみ救いを受けることができるのです。 이 사실을 우리는 성경에서 있는 그대로 믿어야 됩니다. 聖書に書かれている通りに信じなければなりません。 로마서 1장 17절입니다. ローマ書1章17節 오직 의인은 믿음으로 말미암아 구원을 받는다. しかし義人は信仰によって生きる。 그래서 믿음 이외에 구원을 받을 수 있다. 그게 잘못된 거예요. 信仰なくして救われるという考えは間違っています。 율법 지켜서 구원받을 수 있다. 그건 거짓말입니다. 法律をしっかり守れば私たちは救われるでしょうか。嘘です。 착해라, 바르게 살아라. 나쁜 말은 아니에요. あなたの人生を正しく生き、良いことをする。それは悪いことではあ 그러나 りません。 인간이 착해가지고 구원받을 수 있을 그런 존재는 아닙니다. しかし誠実であったり良い行いをすることによって救いを受けることはできません。 세 번째는 하나님의 은혜로만 구원받는다는 3つ目 겁니다. は神の恵みによってのみ救いを受けることができます。 오직 은혜. ただ、恵みによってのみです。 에베소 2장 8절입니다. エペソ人の手紙2章8節 이 믿음이 무슨 믿음이냐? それはどんな信仰でしょうか。
종교에서도 믿는다 합니다. 宗教でも信じていると言います。 종교에서 믿는 믿음이 아니에요. 宗教で信じている信仰ではありません。 열심히 신앙생활하다가 자빠지는 사람이 있습니다. 信仰の道を歩もうと頑張って心配する人が多いのです。 그 믿음은 무슨 믿음이냐? どのような信仰でしょうか。 하나님이 주신 믿음이 아니에요. 神様中心の信仰ではありません。 종교에서 가진 믿음입니다. 宗教的な信仰です。 내가 믿고 내가 열심히 신앙생활한다. 그건 종교적인 믿음이에요. 私の信仰、私の努力、これは宗教的な信仰です。 여기서 말하는 믿음은 무슨 믿음이냐? ここではどのような信仰について話しているので 하나님이 しょうか。 주신 은혜의 믿음입니다. それは神の恵みによってもたらされた信仰です。 하나님이 다른 방법으로는 구원받을 길이 없어서 하나님이 주시는 믿음이에요. 救いを受ける方法が他にないので、神は私たちに信仰を与えてくださいました。 그것을 은혜라고 말합니다. これを恵みと呼びま 그래서 す。 칼빈 목사님은 말씀했습니다. ですからカルバン牧師は言いました。 성경을 바로 보신 거예요. 彼は聖書を正しく見ていました。 인간은 전적으로 타락했다. 人間は完全に堕落している。 아파줄 수 없다 이 말이 아니고요. 慈善活動を行うことができない。 아파주는 일 할 수 없다 이 말이 아니고 いい行いをしてはいけないということではありません。 불쌍한 사람 도와주지 못한다 그런 말이 아니고요. 貧しい人々を助けることができないと言っているのではありません。 전적으로 타락했는데 하나님 만날 수 없을 만큼 타락했다는 거예요. 全的に堕落していて神に出会えないのです。 그걸 원죄라고 こ 말합니다. れを現在と呼びます。 그 다음에 자범죄예요. 次に自犯罪 그 です。 다음에 조상죄도 있고. 先祖の罪 그래서 하나님이 무조건 선택합니다. ですから何の条件もなく神は私たちを選ばれたのです。 조건을 두면 구원받을 자가 없어요. 救いを受ける条件があれば誰も救われません。 그래서 조건 없이 우리가 하나님의 선택을 받은 거예요. ですから何の条件もなく神は私たちを選ばれたのです。 그래서 은혜를 베풀어 주셔서 믿음으로 예수 그리스도를 고백할 수 있게 하는 거예요. 信仰を通してイエスがキリストであるという恵みを与えました。 이 믿음이란 것은 하나의 수단이에요. 信仰は手段です。 율법의 행위로가 아닌 수단으로 이걸 주신 거예요. 立法の行いではなく信仰として与えられました。 너희가 그 은혜를 인하여 神からの賜物です。 믿음으로 말미암아 구원을 받았나니 信仰によって救いを受けたのです。 이것이 너희에게서 난 것이 아니요 自分から出たことではありません。 하나님의 선물이라. 神様からの贈り物です。 그래서 이 믿음 자체가 하나님의 선물이라는 겁니다. 信仰自体が神様からの賜物です。 우리는 구원을 바로 알아야 돼요. 私たちは救いを正しく知るべきです。 제대로 복음을 얘기를 안 하니까 구원을 잘 몰라요. 正しく福音を語っておらず、救いについて正しく認識していませ 그래서 ん。 교회 안에서 신앙생활을 한다 하는데 자꾸 문제를 일으키는 거예요. ですから多くの人が教会での信仰を読んでいる中で問題が引き起こされています。 성경에서 말하는 구원을 잘 모르는 거예요. それは聖書が語っている救いについて知らないからです。 성경에서 말씀하는 예수 그리스도를 잘 모르는 거예요. 聖書が語っているキリストを知らないからです。 성경에서 말하는 성삼위 하나님을 잘 모르는 거예요. 聖書が語っている三位一体の神を知りません。 그러니까 이단에 빠지는 거예요. そして多くの人は異端に陥っています。 신앙생활 10년 하고도 이단으로 빠져. 10年以上の信仰生活の後にも異端に陥る人がいます。 목사님이 됐는데도 이단에 빠져요. 牧師でさえ異端の間違いに陥っているのです。 그 뭐를 얘기하느냐? どういうことでしょうか。 성경을 잘 몰랐다는 거예요. 聖書を正しく理解していない 성경에서 からです。 말하는 예수 그리스도를 몰랐다는 거예요. 聖書が語っているキリストを本当に知らないからです。 그래서 신앙생활하면서 교회 와가지고 여러 가지 일을 하는 걸 가지고 내 의를 나타내기 시작하고 教会で使え、信仰生活を送った後、自らの義を示すために 내 多くのこと 주장을 をします。 나타내게 하고 自分の考えを主張 내 し、 공로를 나타내려고 하고 自分自身の長所を示します。 뭐를 몰랐느냐? 知らないことは、 구원은 은혜라는 것을 몰랐는 거예요. これは救いが神の恵みであるということを理解しないことを意味します。 주님은 이렇게 恵 말씀하셨습니다. みを知っていたら神様は言われました。 주인이 종 시큰 일하고 들어왔는데 발을 씻기고 그 다음에 먹을 걸 다 해주고 불평할 수 있느냐? 불평할 수 없다고 얘기했어요. 奴隷は彼の主人が仕事を終えて帰った時、彼の主人の足を洗って主人に食べ物を出さなければなりませんでした。奴隷はそれについて文句を言うことができますか？文句を言うことはできないとイエス様は言われました。 우리가 전적으로 타락한 인생이요. 私たちは全的に堕落している人生 죄 です。 아래 놓여 있었고 私たちは完全に罪の支配下にありました。 하나님의 진노 아래 놓여 있었고 神の怒りのもとにいました。 마귀에게 종되었고 悪魔の奴隷でした。 절대 해결받을 수 없는데 絶対に救いを受けることはなかったの 하나님의 です。 아들 しかし神の御子が来られ 그리스도를 て、 보내가지고 神様はキリストを送られました。 율법의 행위가 아닌 오직 은혜로 立法を守ることではありません。 믿어 새 생명을 얻고 ただ恵みで救いを受ける。 영원한 하나님 나라가 배경이 되어지고 私たちの背景は神の国です。 영원한 영생 속에 들어갔다. 永遠の命の中に入る。 그 은혜를 알았다. 恵みによってこれを知ることができます。 우리는
다른 말 할 수 없고 늘 감사를 해야 되는 겁니다. 他には何も話すべきことはありません。ただそれに対して感謝す 그래서 べき 두 です。 번째입니다. 2つ目です。 그래서 성경의 내용입니다. 聖書の内容は何ですか？ 십자가 사건으로 오실 메시아, 오신 메시아. 十字架の出来事を通して来られる救い主と来られた救い主がキリストであること。 그러면은 예수 그리스도를 성경은 어떻게 얘기하느냐? 聖書はイエス・キリストについてどのように語っていますか？ 이 사실을 좀 더 구체적으로 우리에게 증거하고 있습니다. 聖書はこの事実について非常に具体的な方法で語って 누가복음 います。 24장 25절에서 27절이에요. ルカ24章27節。 제자들도 잘 몰랐어요. 弟子たちもこれを知りませんでした。 예수님이 그리스도이심을. イエスがキリストであるということです。 그리스도가 오셔가지고 어떤 일을 하시는지를 잘 몰랐는 거예요. 彼らはキリストがこの世で成し遂げられることを知りませんでした。 대부분 사람들이 자기 지식, 자기 경험 수준으로 신앙생활을 하려 합니다. ほとんどの人は自分の知識、経験レベルで信仰の道を歩み 예수님이 ます。 십자가 지시고 나니까 제자들이 예수님 모른다 하고 전부 다 뿔뿔이 흩어졌어요. イエスが十字架で背負った後、弟子たちは彼から逃げて彼を知らないと言いました。 그래서 엠마오로도 또 두 제자가 내려가면서 근심 걱정에 쌓여서 있습니다. エマオの道で2人の弟子が心配しながら歩いていました。 그때 예수님이 나타나시면서 같이 동행하면서 대화합니다. その瞬間、イエス様が現れて一緒に歩いて会話 너희가 をしました。 뭘 걱정하느냐? イエスは尋ねました。 선지자가 죽었는데 당신 그 사실을 모르느냐는 거예요. あなたは何を心配しているのですか？預言者が死んだことを知らないのですか？ 그때 예수님이 이렇게 말씀하셨어요. そしてイエス様は言われました。 미련하고 더디 믿는 자들아, 信仰者の鈍い心のために、 그리스도가 이런 고난을 당한 이후에 자기 영광에 들어가야 될 것이 아니냐. キリストがこれらの出来事で苦しみを受け、それから後に彼が栄光に入るのではなかったのですか？ 그러면서 모세의 글과 선지자의 글을 가지고 자기에 대해서 자세히 설명한 거예요. そしてモーセとすべての預言者から始めて、すべての聖書で自分について語られていることを彼らに説明しま 예수님이 した。 보신 성경입니다. イエス様が見られた聖書の箇所です。 선지자의 글과 모세의 글 가지고 자기에 대해서 자세히 설명했다는 거예요. 彼は自分自身について説明するために、モーセと預言者の書から読み始め 누가복음 ました。 24장 44절입니다. ルカの福音書24章44節。 여기는 엠마오로 내려가는 70인 제자일 수 있습니다. 70人の弟子の中から2人の弟子がエマオの道を歩いていました。 여기는 예수님이 친히 가르신 12 제자입니다. ここに彼が直接教えていた弟子がいました。 무서워 방 안에 딱 문장 긋고 거르장 긋고 앉아 있습니다. イエスを恐れていて、その前に現れました。 예수님이 나타나셨습니다. イエス様が現れました。 내가 너희와 함께 있을 때에 모세의 글과 선지자의 글과 시편에 가르쳐 그리스도인 것을 말하지 않았느냐라고 했습니다. 私があなたたちと一緒にいたとき、モーセの律法や預言者や詩篇に何が書かれていたのか言わなかったのですか？ 무서워 떨고 있는 12 제자에게 나타나신 그리스도께서 彼が教えていた弟子たちがいました。 모세의 글과 선지자의 글과 시편의 글까지 가지고 너희와 함께 있을 때에 내가 그리스도인 것을 말하지 않았느냐고 그렇게 다시 가르쳐 준 거예요. イエスは再び預言者と詩篇のモーセの書を通してキリストについて彼らに教えました。 오병이어 먹였는 것이 못 봤느냐? 내가 그리스도라 이 말 안 하셨어요. 私は5つのパンと2匹の魚の奇跡を行ったキリストですと言わなかったのです。 내가 안전뱅이 일으킨 거 소경 눈뜨게 했는 건데 있는데 그리스도인 줄 모르냐? 그렇게 말씀하지 않았습니다. 彼はこう話しませんでした。私は足の不自由なものを歩かせ、盲人の目を開いたキリストです。 성경을 가지고 しかし聖書を通して、 모세의 글을 가지고 モーセの律法書を通して、 선지자의 글을 가지고 預言者の本を通して、 시편을 가지고 詩篇を通して、 내가 너희와 함께 있을 때에 말한 것을 알지 못하느냐는 거예요. 私があなたと一緒だったとき、私が言ったことを覚えていないのですか？ 우리는 예수 그리스도를 어떻게 알아야 되느냐? イエス・キリストについてどのように知ることができるでしょうか？ 기적 가지고 그 다음에 사건 가지고 아니고요. 奇跡や困難な状況を通してではなく、 성경을 가지고 예수 그리스도를 알아야 돼요. 聖書を通してイエス・キリストを知らなければなりません。 오늘 예수님은 성경을 가지고 자기에 대해서 자세히 설명했습니다. 聖書を通してイエスは自分自身について詳しく説明しました。 요한복음 5장 46절입니다. ヨハネの福音書5章46節。 모세 자신도 결국은
오실 예수 그리스도를 믿고 구원받은 거예요. モーセは来るべきイエスを見て信じることによって救いを受けました。 그러니까 우리는 성경을 가지고 모든 사람들이 예수 그리스도를 믿고 구원받는 거예요. ですから私たちも聖書を通して誰もがイエスを信じ救いを得なければなりません。 요한복음 8장 56절입니다. ヨハネの福音書8章56節 유대인들이 성경을 가지고 예수 그리스도를 모를 때에 너희 아브라함 조상 아브라함은 나의 때 올 것을 보고 기뻐하고 즐거워했다는 거예요. その時ユダヤ人は聖書を通してイエス・キリストを認識しませんでしたが、あなたの父アブラハムは彼を見て喜びました。 성경은 뭐를 말하느냐? 聖書が語っているのは 예수 그리스도라는 것을 계속 말씀합니다. イエス・キリストについて語り続けています。 그러면서 아브라함도 그 오실 예수 그리스도, 모세도 그 오실 예수 그리스도를 보고 믿고 구원받은 거예요. アブラハムとモーセもイエスを待ち望み救いを受けました。 사도행전 28장 23절입니다. 使徒の働き28章23節 거기에 사도 바울은 뭐라고 하느냐? パウロはここで何と言っているでしょうか。 모세의 율법과 선지자의 말을 가지고 예수의 일로 권하더라. モーセの立法と預言者の両方によって朝から晩までイエスを信じるように説得しようとしました。 대전도자 사도 바울도 성경을 가지고 모세의 글 선지자를 가지고 예수 그리스도에 대해서 말했습니다. 偉大な使徒パウロは立法の書と預言者の書物を使ってイエス・キリストを説明しました。 그러면은 성경은 예수 그리스도의 삼중직을 말씀합니다. 聖書はキリストの3つの職位について語っていま 이 す。 말은 그리스도가 뭐냐라는 것이 キリストとはどういう意味ですか？ 그리스도가 キリスト、 그것이 바로 기름 부음 받은 자라는 뜻입니다. 油注がれたものという意味です。 성경은 예수 그리스도의 기름 부음 받은 데서 그것을 계속적으로 말씀하죠. 聖書は油注がれたイエス・キリストについて絶えず言われています。 그리스도는 기름 부음을 받았다. キリストは油注がれたもの、 메시아란 뜻이지. メシアを意味します。 구약에 누구에게 기름을 부었느냐? 旧約聖書では誰に油が注がれていましたか？ 왕을 세울 때에 기름 부었어요. 油注がれた王を立てるとき、 선지자 세울 때에 기름 부었고 預言者を立てるとき油を注がれていました。 제사장 세울 때에 기름 부었었습니다. 祭司も油を注がれていました。 그래서 예수님은 오셔서 모세의 글, 선지자의 글, 시편에 가르쳐 자기에게 자세히 말씀하셨는데 성경은 이 부분을 기록하고 있습니다. これはイエスがモーセ、預言者、詩篇の本を通して自分を説明していたときに聖書が語っていることです。 구약입니다. 旧約聖書には 모세 5경이 있어요. モーセの立法書が5冊あります。 모세의 글이지요. モーセが書いたものです。 예수님이 모세의 글을 가지고 오라고 했습니다. イエスはご自身について説明するためにモーセの書を使いまし 모세의 た。 5경에는 제일 많이 나오는 게 뭔가? 피 언약이에요. モーセ5書では血の契約を強調しています。 가죽옷을 지어 입혔다. 革の衣を作られました。 무화과 잎이 아니지요. イチジクの羽はありません。 아담은 무화과 잎으로 치마를 엮어 입었습니다. アダムはイチジクの葉の衣を着ていました。 근데 하나님이 가죽옷을 지어 입혔다. 神様は彼らのために革の衣を作られました。 거기에 피 언약이 들어있는 겁니다. そこには血の契約が表されています。 아벨이 드린 제사는 피 언약이 있는 제사였었어요. アベルが神のために行った生贄には血の契約がありました。 아브라함과 이삭이 모리아산에서 희생 어린 양을 가지고 제물을 드렸는데 피 언약이 있는 것입니다. アブラハムとイサクは血の契約を結んだ子羊を犠牲の生贄にするためにモリアの山に来ました。 출애굽기 6월절 어린 양 피, 出エジプト記の杉越の血、 레위기 번제, 화목제, 속죄제, 속건제 전부 다 피 언약을 말합니다. レビ記では神様は斜めの供え物、聖なる供え物、罪の許しの供え物、 강약하면서 상번제를 드려라. 아침에도 저녁에도 절기 때도 안식일에도 희생 제사를 드려라. 피 언약입니다. 食材、あがないの供え物についても毎日の供え物、なだめの供え物を捧げなさいとあります。朝、夜、土曜日に犠牲を捧げていました。 신명기는 이 사실을 반복해 가지고 후대들에게 잊지 않도록 해라. 그게 신명기예요. 新明記では次の世代が忘れないようにこれらの重要な事実を繰り返し教えなさいとあります。 예수님이 오셔서 십자가에서 피 흘려 우리 죄를 대속해 주셨습니다. イエス様が来て私たちを罪からあがなうために十字架に血を流されました。 제사장. 祭司、 그래서 、 そして、 이
誠の祭司です。 그러면서 선지자의 글입니다. そして預言者について 역사서와 歴史書では 예언서예요. 書に書かれています。 유대인은 선지서를 역사서와 예언서를 한 군데 묶어가 있습니다. ユダヤ人は同時にこれらの2冊の本を持っています。 역사서는 뭐를 얘기하느냐? 歴史書は何について話しているので 이방의 すか？ 왕도 있어요. 外国人の王についての話です。 이스라엘 왕도 있어요. イスラエルの王たちについ 유다 ても 왕도 です。 있어요. ユダの王について 많은 もです。 왕들이 있습니다. 多くの王についての話が出てきます。 제대로 하나님 아는 왕도 나오기도 하고 これらの王の中で何人かは神を知っていました。 하나님 모르는 왕도 나오기도 하고 神について知らない他の王たちもいました。 그런데 그 왕을 누가 세우고 누가 폐하느냐? しかし誰がこれらの王たちを立て権力を与え解任したのでしょうか？ 하나님이 왕이라는 거예요. 神様は誠の王です。 예수 그리스도가 진짜 왕이라는 걸. イエス・キリストが誠の王です。 이스라엘 왕을 누가 세웠다 폐하느냐? 誰がイスラエルの王たちを立てまた権力を取り去ったのですか？ 하나님입니다. それは神ご自身です。 이방의 왕도 누가 세우고 폐하느냐? 誰が外国の王を立てまた権力を奪われたのですか？ 하나님이십니다. それは神でした。 역사서에서는 그걸 말하는 거예요. 歴史書はそれについて語ってい 뭐 ます。 이스라엘이 전쟁에가 이겼다 졌다 그거는 나중에 얘기고요. イスラエル人が戦いに勝った負けたということについて話しているのは後の話です。 이스라엘 전쟁해가지고 패하는 때가 얼마나 많은데 戦闘に負けたイスラエル人について何回も書かれています。 왜 패하느냐? 彼らが戦闘に失敗した理 그때 由、 하나님이 왕인 줄 몰라가지고 패하는 거예요. 当時彼らは神を王として仕えていませんでした。 이스라엘이 우상을 섬겨가지고 패하는 彼 거예요. らは偶像崇拝をしたので戦いに負けてい 이스라엘이 ました。 우상을 섬겨가지고 포로로 붙들려 가는 거예요. イスラエルは偶像に仕え捕虜にされました。ど 그 왜 그래요? うしてでしょうか？ 하나님이 왕인 줄 몰라 그래. 神を誠の王として知らなかったので 사사 す。 시대에 이 사람들이 하나님이 구원시켜 놨는데 우리도 이방인 같은 왕을 세워둘라. 사무엘상 7장입니다. サムエルが裁いていた時代に彼らは預言者サムエルに他の国のような王を求めました。 이방인 왕 같은 거 세워놨는데 실패하는 거예요. 他の国のように王を立てた後、彼らは失敗に落ちました。 그런데 하나님이 왕이라는 것을 아는 사람을 하나 세웁니다. その後間もなく神はご自分を知っている王を立てられました。 다윗입니다. それがダビデでした。 문제 해결하는 거예요. 彼は問題を解決しました。 하나님이 왕이라는 사실을 아는 사람은 포로로 붙들려가도 증인으로 서는 거예요. 捕虜になっても神を王だと認めた者は捕虜になっても勝利するのです。 다니엘입니다. ダニエルのように 하나님이 나와 함께 하시는 걸 아는 사람이 애굽에 갔다 애굽 복음하는 거예요. 神様が共におられることを知ってエジプトに行った人たちはエジプトを福音化しました。 우리가 예수 그리스도를 믿어도 제대로 믿어야 됩니다. イエスを正しく信じなければなり 이 ません。 사실을 모르면은 감옥에 가고 포로로 붙들려 가면 하나님 왜 날 이렇게 합니까? 이래 이제 기도하는 거예요. これらのことを知らず刑務所に捕虜にされた場合、私たちは次のように祈るでしょう。なぜこんなに苦しいのですか？ 그러나 하나님이 왕인 것을 아는 사람은 그거 가서 뜻을 정해 버려요. 神様を王として認める人々は彼らの心を神様中心に置きま 여기서 す。 예수 그리스도가 왕이라는 것을 나타내야 된다. 彼らがキリストが誠の王であることを明らかにしなければならないことを 우상의 意味し 제물을 ます。 먹을 수 없다 이래 되는 거예요. 偶像に備える食べ物を食べることを拒否しました。 하나님이 왕인데 神が王だか 그 らです。 하나님이 그 사람을 가지고 바벨론에 하나님이 왕인 것을 나타내줘요. それらを通して神はバビロンに彼が王であるということを明らかにされます。 느부갓네살 왕 앞에 그걸 나타내줘요. ネブカデネザルの王の前に来 느부갓네살 ました。 꿈꿨는데 또 그 바벨론 왕 꿈꿨는데 역사 전체에 하나님이 왕이시다는 것을 큰 꿈의 신상 보여줘서 하나님이 왕인 걸 나타내주는 거예요. 神がすべての歴史の王であることを夢の中で見させてネブカデネザルに示しました。 예수님이 모세의 글과 선지자를 글 가지고 뭐를 얘기했느냐? イエスはモーセの書と預言者たちを通して何を言われまし 자기에 たか？ 대해서 자세히 설명했어요. 彼は誰だと言ったのでしょう？ 우리는 역사서를 읽으면서 하나님이 왕이라는 걸 알아요. 歴史書を通して私たちは神が王であることを知らなければなりません。 예언서입니다. 預言書では 예언서 보면은 전부 우상을 버리고 내게로 돌아오라는 겁니다. すべての偶像を捨てて神に戻るべきです。 이 백성이 지식이 없어 망한다. 彼は知識の欠如のために滅びます。 호세아서에 기록했습니다. ホセアで言いました。 내게로 돌아오라. 私のところに戻ってきなさい。 하나님 만나라. あなたは神に会う必要があります。 길 대신 선지자를 이야기하는 道 거예요. となった預言者について語っています。 시편은 뭔가? そして詩篇。 시편은 불신자가 말한 게 아닙니다. 不信者によって書かれたものではありません。 노래요, 찬송이요, 기도요, 고백인 거예요.
歌、賛美、告白、祈りについて語られてい 뭐냐? ます。 그거는 이것을 아는 사람이 고백한 겁니다. 詩篇はこの現実を知っている人々によって書かれました。 그 시편 보면은 그리스도에 대해서 왕, 제사장, 선지자 이 내용들이 시편에 다 기록된 거예요. 詩篇の中ではキリストを指し示した王、預言者、祭司についての内容を見ることができます。 예수님이 그리스도신 것을 담낸 자가 이거를 찬송하기도 하고 기도하기도 하고 고백한 것이 시편이에요. イエス・キリストという結論を通して礼拝、祈り、告白した人々によって詩篇は書かれました。 그런데 예수님이 오셔서 이 노래를 하신 거예요. イエスが来てこの詩を歌いました。 십자가에서 시편에 예언되는 것을 노래로 하신 거예요. 彼が十字架にかけられた時、詩篇を引用しました。 엘리 엘리 라바 사박다니 エリ、エリ、レマ、サバクタに 시편에 예언되어 있어요. 詩篇で予言された通り、 내가 목마르다 시편에 예언되어 있다니까. 詩篇で予言されたように、私は喉が渇い 그러니까 ていま 지금 す。 우리가 그리스도 안에서 왕 제사장 선지자의 비밀 가지고 기도한다. 세계 복음화에 예언된 일들이 계속 일어나는 거예요. 私たちはキリストにおいて王、預言者、祭司の権威を取り戻され、世界福音化の働きを私たちの人生を通して 지금 続いていき 우리는 ます。 예수님이 그리스도시고 모든 문제 끝이고 전도 선교 세계 복음화 237 했는데 우리 교회에 지금 그 일들이 나는 거예요. 私たちはイエスがすべての問題を解決したキリストであることを告白します。そして伝道宣教237カ国の世界的な伝道です。 이건 내가 머리 좋아서 일어나는 일입니까? 私たちの知性によって行われている働きではあり 우리 ません。 교역자들 머리 좋아서 일어나는 教 일입니까? 会の僕たちが賢いからできるのでし 내가 ょう 아무리 か。 봐도 우리 교회 교역자나 저나 머리 좋은 사람 별로 없는 것 같아. 私たちの教会の牧師も私も信じられないほど賢い人はいません。 근데 이런 일들이 일어나는 しかし 거예요. この働きは継続的に起きています。 그래서 오늘 우리는 성경을 가지고 예수 그들을 믿어야 되는 겁니다. 今日私たちはイエス・キリストを正しく知るために聖書を手に取っています。 그래서 오늘도 성경은 예수 그리스도의 삼중직을 지금 말씀하는 겁니다. 聖書はキリストの3つの働きについて語っています。 예수님이 모세의 글과 선지자들과 시편에 가르쳐 내게 대해서 기록했다 그렇게 말씀하셨습니다. イエス自身がモーセ、預言者、詩篇の本を取って彼がキリストであることを説 그러면 明しました。 신약입니다. 新約聖書です。 신약은 뭐를 얘기하느냐? 新約聖書は何について話しているのですか。 복음서 福音書についてです。 왕, 선지자, 제사장 王、預言者、祭司について 이 全て書 전부 か 다 れています。 들어있어요. イエスは旧約の王。 예수님이 오셨는데 구약의 그 왕, 선지자, 제사장 직분을 가지고 예수님이 오셨다는 걸 말합니다. 預言者、祭司の立場、旧約の王としてこの世に来られました。 마태복음 1장입니다. マタイの福音書1 왕으로 章、 오신 예수 그리스도. キリストが王の立場として来られた。 요한복음 14장 6절입니다. ヨハネの福音書14章6節、 선지자로 오신 예수 그리스도. 預言者の立場で来られました。 마가복음 10장 45절입니다. マルコによる福音書10章45章、 제사장으로 오신 예수 그리스도. 祭司の職について 그 と書か 일을 れています。 이루신 것이 뭐냐? 오늘 오후 3시에 다 이루었다 하시고 운명하시는 거죠. これらをすべて達成するために彼は午後3時に完了し十字架で亡くなりました。 역사서. 歴史書、 신약의 역사서는 사도행전 한 장입니다. 新約聖書の歴史的な書は使徒の働き 뭐를 です。 얘기하느냐? 何について話しているの 예수가 ですか。 그리스도의 심을 제자들에게 증거하고 弟子たちがイエスがキリストであることを証拠として残したもの 현장에서 です。 예수님이 그리스도의 심을 증거하는 거예요. あらゆる御業の中でイエスがキリストであることを証言しました。 서신서. 手紙、 사도 바울 썼다든지 베드로가 썼다든지 요한이 썼다든지 서신서입니다. 使徒パウロ、ペテロ、ヨハネによって書かれました。 예수님이 그리스도인 것을 구체적으로 증거합니다. 手紙の中ではイエスがキリストであることを具体的に証言しています。 사도들이 증인인 것입니다. 使徒たちは証人でした。 그래서 마지막에 계시록. 最後に黙示録、 완성되는 하나님의 나라를 우리에게 보여주십니다. 私たちのために神の国が成就することについて 그래서 語られます。 구원받은 성도들이 어떤 환경 속에서도 승리하게 된다. 救いを受けている私たちはどんな状況に直面しても関係なく勝利します。 믿으면은 승리하게 된다. 信仰が勝利するのです。 그래서 그 은혜에 찬송과 감격으로 하나님 나라가 이루어지는 걸 볼 수.
そして幸いなことにこの救いは感謝と礼拝を持って神の 세상 国を確立 나라에 します。 환란이 있지만은 오직 예수 그리스도 믿는 사람은 걱정하지 말란 거예요. 世界には多くの問題や困難がありますが、イエス・キリストを信じる者は恐れが必要ありません。 뭐 일곱 인뗄 때에 일어나는 재앙, 黙示録8章1から2節で 일곱 나팔 불 때 일어나는 재앙, 7つの封印が開かれ、トランペットが鳴らされると災害が起こ 일곱 ります。 대접 쏟을 때 일어나는 재앙, 7つの鉢が流されると他の災害が起こると書かれています。 지금 일어나는 수준보다가 거의 비슷한데 그보다 더 심할 거예요. 今起きている災いはそれよりももっと深刻になります。 저는 지금 일어나는 재앙 보면은 계시록에 있는 거하고 비슷해요. 今起こっている災害を見るとそれは黙示録の災害に似ています。 뭐 수도 없이 지금 계시록 보면 재앙이 쏟아집니다. 黙示録を通して多くの災害が予言されました。 세상에 어떤 환란과 핍박이 재앙이 있더라도 걱정하지 마라. この世界で起こる困難、災害を心配しないでください。 성도는 승리한다. 信じる者は常に勝つので 그래서 す。 마지막에 뭘 이루지요? 結局のところ、 왕 선지자 제사장이신 분이 하나님 나라를 완성해요. 王預言者、祭司であるイエスは神の国を完成させます。 언제 잃어버렸느냐? いつ神の国を失ったの 창세기 でしょう。 3장에서 잃어버렸어요. 創世記3章からです。 창세기 3장에서 생육하고 번성하고 땅에 충만하고 땅을 정복하고 다스려라 했어요. 神は人を祝福し、すべての被造物をすべ治めると言いました。 그러면서 에덴 동산에 하나님이 그들을 두셨습니다. 神は人をエデンの園に置きました。 하나님 나라를 이루어야 되는 거예요. 神の国を確立すべきでした。 아담과 하와가 생육하고 번성하고 땅에 충만하고 땅을 정복하고 다스려라 문화 사역으로서 그걸 이루어 나가야 돼요. アダムとイブは創世記1章27節の祝福を手に入れ生きていくべきでした。 근데 마귀에게 쏘가가지고 언약을 놓친 거죠. しかし彼らはサタンに騙されてしまったのです。約束を失ってしまいました。 그래서 이게 세상 나라가 된 거예요. 彼らはこの地上の世界の奴隷になりました。 종이 된 거죠. 奴隷になってしまったのです。 과학과 해결됩니까? これを科学で解決できると思います 영적 か？ 문제가 과학과 해결됩니까? 霊的な問題を科学で解決できると思いますか？ 시달리는 문제가 과학과 해결됩니까? 苦しみの問題を科学によって解決できるでしょうか？ 죄 문제가 윤리 도덕 가지고 해결됩니까? 罪の問題を倫理と道徳を通して解決できるでしょう 절대 か？ 해결 안 돼서 그리스도를 보내는 거예요. して解決できないので神はキリストを送られました。 그리스도는 누구냐? キリストは誰ですか？ 하나님의 아들이라야 이걸 해결할. 問題を解決するために神の一人子でなければならなかったのです。 구원을 주시고 생명을 주시는 거예요. そして神が命を与え、救いを与えられたのです。 잃어버린 하나님의 나라. 失われた神の国。 그걸 할 수 있는 분이 오셔야 되는데 우리를 구원시켜서 그걸 하는 거예요. これを救われるために神ご自身が来られたのです。 교회는 뭐냐? 教会とは何でしょう 세상 か？ 나라의 하나님 나라예요. この世界の王国に対する神の王国です。 교회를 통해가 하나님의 나라를 지금 회복시키는 거예요. 教会を通して神の国を回復されます。 그래서 예수님이 오셔서 내가 그리스도라고 말씀하는 거예요. イエス・キリストが来られて私がキリストであると言われました。 그러면 예수님의 설교 주제가 뭡니까? イエス様の教えの内容は何でしょうか？ 예수님의 설교 イエス様の 주제가 뭐냐? テーマは何でしょうか？ 하나님 나라입니다. 神の国についてです。 성도들이 알아야 돼요. それを知らなければなりません。 예수님의 모든 설교의 주제는 하나님 나라입니다. イエス様の教えのすべてのテーマは神の国です。 여기서 하나님 나라를 잃어버렸어. 創世記3章以降、私たちは神の国を失ってしまいました。 그래서 그리스도가 오셔가지고 하나님 나라를 완성시키는 거예요. キリストが神の国を完全に回復するために来られたのはそのためです。 그래서 예수님이 오셔서 마태복음 4장에 볼 것 같으면 회개하라 천국이 가까웠다. 하나님 나라 말씀하는 거예요. また4章でイエス様は言われました。天の御国が近づいてきたので悔い改めなさい。 예수님이 윤리 도덕 얘기하는 것 같이요. 마태복음 5장. 主は道徳と倫理について話しているかのように見えま 윤리 すが、 도덕을 말씀한 게 아닙니다. 倫理と道徳について話していませ 하나님 ん。 나라의 윤리 도덕을 얘기해요. 神の国の道徳と倫理について言及していま 세상 す。 나라 윤리 도덕하고 전혀 다른 걸 말하는 거예요. 世の中の倫理や道徳では全く異なることです。 예수님은 지금 하나님 나라의 윤리 도덕을 イ 말하는 エス様は神の国の倫理と道徳について話されています。 천국은 이런 것이다. 天国のこともそうです。 하나님 나라를 말씀하는 神の国について話されてい 예수님이 ます。 가르친 기도가 뭐예요? イエス様が教えられた祈りは何でしょう？ 하나님 나라 회복해 달라고 기도. 神の国を回復するように祈らなければなりません。 나라가 임마옵시며 주님의 기도. 神の国が来ますように。 예수님이 비유한 게 뭐예요? 마태복음 13장. マタイ13章で 천국은 이렇다. 비유 하나님 나라예요.
神の国の比喩です。 사도행전 1장 3절 使徒の働き1章3節 감람산 オリーブ山 40일 동안 하나님 나라에 대해서 말씀. 40日間神の国について話しま 우리 した。 구원이 뭐하고 관계 있지요? 私たちの救いとは何でしょうか。 하나님 나라 회복하는 것상. 神の国の回復に関係しています。 계시록 20장이 뭐예요? 黙示録20章 하나님 나라 완성이에요. 神の国の成就です。 그러니까 창세기 저때부터 3장부터 이때까지는 그리스도가 아니고는 하나님 나라 회복할 수 있는 사람이 없어. 創世記3章から黙示録20章までイエス・キリストでなければ神の国を回復できる人はいません。 그 일에 누가 구원받아야 됐냐? 원래 만드신 하나님의 사람들이 구원받고 하나님 나라를 이룬 거예요. 神の形に作られた人々は救いを受けて神の国を築かなければなりません。 그러면 결론입니다. 結論です。 서론 붙들고 인생 살면 안 돼요. 序論だけで生きてはいけません。 열심히 하지 말라는 말이 아니고 一生懸命するなとは言っていません。 공부하지 말라는 말이 아니고 勉強してはいけないと言っているので 이 はありません。 사실 모르면은 공부 열심히 하는데 그거 서론 인생이 되는 거예요. この事実を知らなければいくら勉強しても人生の序論だけで生きることになります。 교회 없어서가 아니고 목회자가 없어서가 아니고 성도가 없어서가 아니에요. 教会も牧師も信者もいないということではありません。 이 사실을 제대로 몰라가지고 열심히 했는데 서론 인생이 됩니다. 問題は彼らが一生懸命働いているのですが、この事実を知りません。 우리는 핵심을 알아야 됩니다. 確信を知る必要がありま 1장 す。 1절 使徒の働き一章一節、 그리스도 キリスト。 모든 문제 끝이 내야 돼요. すべての問題を解決されま 끝을 した。 안 내면은 서론 인생이 됩니다. 人生でその結論に達しなければなりません。 그리스도로 끝을 안 내면은 뭐 다른 거 필요해. キリストが結論でなければ他のものが必要です。 그러면은 다른 것을 통해서 사단이 들어오게 되고 통로가 되는 거예요. これらの他のものを通してサタンが攻撃する手段になります。 그래서 예수 잘 믿는데 갈등한다니까. 多くの人がイエスを信じていますが、心には多くの葛藤 예수 があります。 잘 믿는데 어느 날 넘어져 버려. イエスを信じていますが、失敗する日がやってきます。 시큰 일하고 뭔가 엉뚱한 데서 중요한 데서는 놓치고 이렇게 또 넘어지고 하게 되는 겁니다. 非常によく献身しますが、重要なことでは失敗し、最も重要なことを逃してい 1장 ます。 3절입니다. 使徒の働き一章三節、 하나님 나라. 神の国。 하나님 나라 무슨 말인지 알죠 이제? 神の国が何を意味するでしょうか。 하나님 나라가 무슨 의미인지를 알아야 돼요. 神の国が何を意味するのか知っているべきです。 그래서 주인이 바뀐 거예요. 主人が変わりました。 전에 마귀가 주인이었어. 以前は悪魔に仕えていました。 이제는 예수님이 내 주인이 되는 거예요. しかし今、イエス・キリストが私の主人です。 하나님의 나라는 것은 주인이 바뀐 것을 말합니다. 神の国は私の主が完全に変わったことを意味します。 왕이신 분이 주인이 되는 거예요. 誠の王が私の主になった。 그러면 내가 평안해야지. ですから私たちは平安です。 세 번째, 3番目、 하나님 나라 회복하는데 내 힘으로 되느냐? 안 된다는 거예요. 神の国を自分の力で回復できるでしょうか。できません。 제자들 실력 가지고 되느냐? 안 돼요. 弟子たちはその能力で神の国を 사도 回復で 바울이 きますか。 많이 배웠지만은 그가 되느냐? 시달려요. パウロは非常に知識が豊富で神の国を回復することができたでしょうか。 아버지 약속한 되긴 것을 기다려라. 父の約束を待ちなさい。 오직 성령이 너희에게 임하시면 권능을 받고 나가라. あなたは聖霊から力を受けます。そしてあなたは証人になります。 이게 핵심입니다. これが聖書の中心的なメッセージです。 이거 놓치면은 분명히 지금 딴 거 하고 있습니다. これを失ってしまうと他のことに集中します。 신앙생활 잘 하는데도 진짜로 하는 건 아닙니다. 良い信仰生活を送っているように見えますが、それは真実ではありません。 분명히 열심히 신앙생활 하는데 앞장서가 있는데 서론 인생을 살고 있는 겁니다. これを失ってしまうと、たとえいい信仰生活を送っていたとしても、序論だけの人生で、 오늘 이 시대에 뭐 우리가 많이 배웠다 그런 거 아니에요. この時代に多くのことを学んできた。それは関係ありません。 주님은 설교 잘해라 그런 말씀 한 적이 없습니다. 主がうまく説教しなさいとは言っていません。 기도해라고요. 祈りなさいと言いました。 언약을 주셨어요. 約束を与えられました。 138 말씀하시면서 아버지 약속하신 것 기다려라. 使徒の働き1章1節3節8節に父の約束を待つべきだと話されました。 주민되라는 겁니다. 証人になります。 이건 배우지 말라는 말이 아니고요. 勉強してはいけないと言っているのではありません。 부자 되지 말라는 말이 아니고 金持ちになるなと言っているのではありません。 가난해야 된다 그 말도 아니에요. 貧しいままでいなさいと言っているのではありません。 중요한 것을 놓치고 신앙생활하면은 할수록 고생하는 거예요. 重要なことを逃してしまうと、ますます信仰生活が困 왜 難になりま 오늘 す。 세계 교회와 한국 교회에 뭐 이런 문제가 왔느냐?
이제 그걸 지금 말씀하는 겁니다. それが世界中と韓国の教会が問題を抱えている理由です。 핵심. 重要なポイントです。 이걸 아는 사람들이 예배 드려야 これ 돼요. らを正しく知っている人が礼拝しなければなり 이거 ま 아는 せん。 사람들은 눈 뜨면은 예배로 시작합니다. これを知っている人は目を開いたときに礼拝で一日を始め 그게 ます。 아침에 드리는 상번제, 朝と夜の 저녁에 상번제. 最大の生贄礼拝です。 그럼 내 삶 전체가 138이 돼. 人生のすべてがただキリスト神の国聖霊 그래 です。 될 때에 오직 138로 인생 작품 쓰는 제자가 되는 겁니다. ただキリストの弟子となります。そのような作品が出てきます。 내 인생이 작품이 되는 거예요. 人生が作品になります。 로마서 16장 인물의 작품이 되는 겁니다. 私たちの人生がローマ16章の働き人のよ 오늘도 うになります。 승리하기를 주님의 이름으로 축원합니다. 今日勝利されるように主の皆で祝福いたしま 모든 す。 문제 해결하신 우리 주 예수 그리스도의 크신 은혜와 すべての問題の解決者である主イエ 하나님 スキリストの恵 아버지의 み、 무한하신 사랑하심과 神の大いなる愛を通して 성령의 감화 감동 내주 충만하신 역사가 聖霊の満たし、 성경이 무엇을 말씀하는지 오늘 또 그 내용을 알고 聖書の内容を通して何を言っているのかを正しく知るようにな 오직 り、 138로 인생 작품 쓸 귀한 제자들 위해 ただキリスト、神の国、聖霊を通じて人生の作品を成し遂げるすべての貴重 이제부터 な弟子に 영원까지 항상 함께 있을지어다. 今から永遠まで豊かにありますように。 아멘. アーメン。 감사합니다. ありがとうございます。